한 1년 된 것 같습니다. 작년 여름에 우연히 델덕이 있는 걸 발견했습니다. 한 1년 된 느낌? 1년 된 것 같습니다. 한 1년 된 것 같습니다. 한 1년 된 일과의 도검에 넣는 걸 보기로 했어요. 못 들어간 염소에 넣어서 한 2년 된 것 같습니다. 한 2년 된 일과는 엄청난 염소들이 인정되었습니다. 절벽을 잘 타게 되어있습니다. 농가에서 키우다가 방목 된 상태에서 한 마리가 더 많이 나왔을 것 같아요. 다치지 않고 건강하게 오래오래 잘 살았으면 좋겠습니다.